Hi guys, it's been so many days, but still I couldn't process that Janakama is no more. Uh, like from childhood, she's been a part of my life. It's like not only in songs, it's all like emotions and everything. Still, I can't process that she is no more. But let me just sing a few lines of her songs, which are all of my favorites. లైక్ ఎవ్రీ సాంగ్ ఆఫ్ వాజ్ యూనిక్. ప్రతి సాంగ్ ఏదో ఒక పర్టికులర్ జోనర్లో తను ఈ సాంగ్స్ పాడింది. లైక్ నో, అన్ని సాంగ్స్లో అన్ని పాటలు వాట్ ఎవర్ షీ సాంగ్ లైక్ ఆల్మోస్ట్ 50,000 ప్లస్ సాంగ్స్. ఎవ్రీథింగ్ వాజ్ సో గుడ్. ఈవెన్ ఐ వాజన్ ఏబుల్ టు హియర్ ఆల్ ద సాంగ్స్, బట్ లైక్ నాకు కొన్ని ఫేవరెట్ సాంగ్స్ ఉన్నాయి. ఇన్ దట్ ఫేవరెట్ ఐ వాజ్ పికింగ్ 4. I'll try to sing those 4 songs today. Let me just give it like yeah, I want to do this. I want to do this, or else I will regret it forever. I'll do these songs. Thank you first of all, Janakama. It's like it was so emotional that I can't even process everything. Like you are no more with us, but your voice, the songs, and all those things will be with us forever. ఓకే. సో నాకు తను పాడిన పాటలు నాకు బాగా ఇష్టమైన పాటలు కొన్ని ఉన్నాయి. ఆ కొన్నిలో ఇవి నాకు ఎందుకు ఎప్పుడు స్పెషల్గా అనిపిస్తాయి. సో ఫస్ట్ వన్ భైరవ ద్వీపం అనగానే జానకమ్మ పాట అంటే నరుడా ఓ నరుడా, నరుడా ఓ నరుడా. బట్ నా ఫేవరెట్ దానికన్నా ఇంకొకటి ఉంది. దిస్ వన్ మోర్ సాంగ్ విచ్ ఇస్ కాల్డ్ అంబా శాంభవి భద్ర రాజగమనా కాళీ హైమవతీశ్వరి త్రినయనా. అంబా శాంభవి భద్ర రాజగమనా కాళీ హైమవతీశ్వరి త్రినయనా. అంబా శాంభవి భద్ర రాజగమనా కాళీ హైమవతీశ్వరి. ఈ సాంగ్ ఇట్స్ లైక్ మై ఫేవరెట్ సాంగ్. నాకు చాలా ఎక్కువ నచ్చుతుంది ఎందుకో ఈ సాంగ్. ఎప్పుడు పాడినా కూడా, ఎప్పుడు విన్నా కూడా ఇట్స్ లైక్ రిక్వెస్టింగ్ హర్. స్టార్టింగ్ ఇట్స్ ఎ రిక్వెస్ట్, దెన్ ఇట్స్ లైక్ అ ఫైట్. రా, నాకు ఎట్లయినా చెయ్యాలి ఇది అని. అండ్ లైక్ ఇట్ వాజ్ సో గుడ్. ఇట్స్ ఆల్వేస్ అ గూస్ బంప్ సాంగ్. నెక్స్ట్ దెర్ ఈస్ వన్ మోర్ సాంగ్. ఐ థింక్ ఈ సాంగ్ అందరికీ ఫేవరెటే. హూ ఎవర్ జానకమ్మ శ్రీదేవి ఫ్యాన్స్ లైక్ ఫర్ ఎవర్ ఫేవరెట్ సాంగ్ ఇది. సిరిమల్లె పువ్వా సిరిమల్లె పువ్వా చిన్నారి చిలకమ్మ. ఈ సాంగ్ అసలు ఇష్టం లేని వాళ్ళు ఎవరైనా ఉంటారా? అంత బాగుంటుంది ఈ సాంగ్. సో ఈ సాంగ్ ఇష్టం లేదన్నాడంటే ఇంకా వాడు ఏదో మనిషి కాదేమో ఇక. సో ఇట్ వాస్ సచ్ అ గ్రేట్ సాంగ్. లెట్స్ గో టు ద నెక్స్ట్ సాంగ్. ఇది విన్న తెలుగు వాళ్ళు ఎవరైనా ఏడవలేదు. ఈ సాంగ్ వింటూ చూస్తే ఏడవకుండా ఉన్నారు అంటే ఇక వాళ్ళు మనుషులు కాదు, ఏదో రాళ్ళు అయి ఉంటారనమాట. సింహరాశి మూవీలో ఉంటుంది ఈ సాంగ్. ఆ పిల్లోడు యాక్షన్, వామ్మో, ఆ పిల్లోడు యాక్షన్, ఈవిడ వాయిస్ ఇప్పుడు కూడా అదొక ట్రామా. అసలు సాంగ్ తెలుసు కదా, అమ్మాని పిలిచి పిలిచి ఏడిపించకురా, అమ్మాని పిలిచి పిలిచి గుండె పిండకురా, ఆకలని ఏడ్చి నన్ను ఏడిపించకురా. అంతకు మించొద్దు, ఎందుకంటే అది ఆల్రెడీ భూమి అయిపోతా నేను. నెక్స్ట్ ఫైనలీ ఇది ఒక సాంగ్. ఇది ఆవిడ వాయిస్ని నాకు కొత్తగా పరిచయం చేసిన సాంగ్ అనమాట. ఇది వినగానే జానకమ్మ పాడింది ఈ పాట. లైక్ అట్లా ప్రాసెస్ అయింది నాకు. లైక్ ఇట్స్ లైక్ వెన్ ఐ వాజ్ ఎ చైల్డ్, అమ్ము ఇట్లా కూడా పాడతారు ఆవిడ, ఇన్ని జోనర్స్ పాడతారు, ఎన్ని వెరైటీస్ పాడతారు అనుకున్నా. లైక్ ఇది కూడా అందరికీ ఇష్టమైన పాటే. ఇట్ వాజ్ లైక్ సిల్క్ స్మిత గారి పాట. బొంబిడాయలు పిత్త పరిగెలు సంథింగ్, ఇట్ గోస్ ఇన్ దట్ వే. అటు అమలాపురం ఓహో, ఇటు పెద్దాపురం మధ్య గోదావరి. తోటకూర, గోంగూర, బచ్చలకూర, కొత్తిమీర, కరివేపాకు, ఎండ్రాయిలు, పచ్చిరాయలు, బొమ్మిడాయలు, పీతలు, పిత్త పెరిగిలు, కొత్తాపురం సంత చేరిన కాడికి రావయ్యో గంపలోని సరుకు. సో దీస్ ఆర్ ఆల్ మై ఫేవరెట్ సాంగ్స్.
it's not all my favorite songs. Like I don't want to get this video longer, so I'm just keeping it in as much as I can. But I love this song. I love her voice forever and ever and ever. Thank you so much, Ma. You gave us the best that we can never forget, and we are so happy that మేము కూడా నువ్వున్న టైంలోనే ఇంకా భూమి మీద ఉన్నామని. I feel in that way. Thank you so much once again. Thank you guys. Thank you for staying till the end. Bye bye.